เบิ่งพี่น้องดอกนี้ อุ้ย สองดอกพุ้นตัวนี้ สองดอกน้อยดอกหนึ่ง ตึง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  ความเหมือนที่แตกต่าง สีนี่ สีอันม่วงจะเข้มกว่า แล้วก็เบิ่งขาที่บ่กิน ตัวนี้ นี่ หน้าแหล่ พี่น้องดอกนี้ เกือบ แต่ก็ยังได้อยู่ ฟ้าหนาวเย็น แต่เราไม่หวั่น ผ่านคืนหนาวนี้ ด้วยกันเรื่อยไป ฟ้าหนาวเย็น แต่เราอุ่นใจ รักเรายังอยู่ สวัสดีจ้า พี่น้องป้องปายสู่ผู้สู่คน มื้อนี้แม่นิกก็พาเข้าป่าอีกแล้วจ้ะพี่น้อง พาเข้าป่ามาหาเห็ดอีกแล้ว พี่น้องมาตามมาเบิ่งกันเด้อจ้าว่ามื้อนี้เฮาสิได้เห็ดหยังกลับบ้านจ้ะพี่น้อง ตามมาเบิ่งนำกันจ้า น้องดอกแรกของมื้อนี้ โอ้ ยังตึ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 ง มา มา พาหมู่มา พาหมู่มา เห็ดมันปูพี่น้อง ส่งสิได้เก็บเห็ดรวมล่ะพี่น้อง ได้เห็ดหยังก็เก็บ เห็ดแครอทก็เก็บพี่น้อง พอดีหมู่เพิ่นบอกว่ามันแซ่บ อันเอาไปขวบตำแจ่วแซ่บว่าซั่น นี่ ก็สิได้เก็บเห็ดนี่ตัว จั่งบ่มีอันคู่แข่ง เพราะหยังฮู้บ่ อันฝรั่งเขาเก็บแต่เห็ดอันเผิ้งหวาน นี่ยามเฮาสิล้างทำความสะอาดเนี่ย ฮูข้างในอ่ะ เฮาฝานแล้วก็เบิ่งว่ามีแมงมีหยังอยู่ข้างในบ่พี่น้อง เห็ดตัวนี้ เอาไปอันขั่วแห้งๆ ป่น หรือสิจี่ป่นก็ได้ แต่ว่าแม่นิใช้วิธีขั่วเอามันจะง่าย ขั่วแห้งๆ ขั่วพริกหอมกระเทียม ตำแจ่วแซ่บ นี่เห็นบ่ มันจะมี เนี่ย เฮาจะต้องเบิ่งดีๆ จักหน่อย จะได้บ่ได้กินโตหนอนเนาะ อุ้ย เห็นบ่ มันจะมีแมงอยู่ข้างในเนี่ย ยามเฮาทำความสะอาด เฮาต้องเบิ่งตรงป่องข้างในเนี่ยพี่น้อง ขายังเต่งๆ ตึงๆ อยู่เด้อพี่น้องนี่ หก มื้อนี้เก็บเห็ดรวมพี่น้อง ได้หยังก็เอาเด้อ ถ้าสิไปหวังรอเผิ้งหวานคงสิแบกกะต่าเปล่ากลับบ้านน่ะพี่น้อง อึ๊บ อุ้ย หนังไก่ หรือขนเม่นล่ะพี่น้อง แล้วแต่คนสิเอิ้นดอก แต่ว่าในชื่อภาษาอังกฤษเขาก็ว่า hedgehog เด้ hedgehog นี่มันก็เป็นตัวเม่นเนาะ ตัวนี้ขา นี่ สังเกตเด้อพี่น้อง ข้างในสิเป็นเยื่อขาวๆ มีฮูข้างใน สีส้ม ขาส้ม อึ๊บ โอ้ย พี่น้อง โอ้ย ถ้ารุ่นนี้ก็ไปขั่วตำแจ่วพร้อมกับแครอทนี่แหล้ว ดอกนี่ พี่น้อง ดอกนี่เกือบ แต่ก็ยังได้อยู่ พี่น้อง เบิ่งพี่น้อง ดอกนี่ อุ้ย สองดอกพุ้นตัวนี้ สองดอกน้อยดอกหนึ่ง นี่ สลักมันกินอิ่มจนว่ามันอันนี้ ยับย่ายย่ายหนี เออ เบิ่งดูแม่นอันเห็ดหน้าแหล่บ่ ถ้าขาขาวนี่แม่นเด้ ถ้าขาขาวนี่ใช่ เออ แม่นนี่ เห็ดหน้าแหล่พี่น้อง เออ แต่ถ้าขาสีอันน้ำเงินหรือขาสีอันคือดอกเนี่ย บ่ได้เด้อพี่น้อง นี่ นี่มันนี่สิอธิบายให้ฟังเด้อพี่น้อง หน้าแหล่คือกัน สีคล้ายๆ กันเนี่ย นี่ เบิ่งขาเด้อ เห็นบ่ เดี๋ยวดอกที่มันนี่เก็บ นี่ เบิ่งคล้ายกันเนาะ แต่ว่านี่สิม่วงเข้มกว่า นี่ เบิ่งขาเด้อ เดี๋ยวสิเอาให้เบิ่งที่แม่นิดบ่กินเด้ เนี่ย เบิ่งขาเด้อ แต่ว่าตัวนี้ เบิ่งขา เห็นบ่ แบบนี้ แม่นิดบ่กิน แต่ว่าแม่นิดกิน เห็นบ่ ขาขาว เห็นบ่ ความแตกต่างกัน พี่น้อง มื้อนี้ได้ส่ำนี่ละพี่น้อง กลับแล้ว เห็ด ส่วนมากสิได้หลายแต่เห็ดแครอท นี่ได้อัน อิหยังเกาะ หน้าแหล่ดอกหนึ่งจ้ะพี่น้อง มันมีหลายอยู่เด้ แต่ว่าเลือกเอาเก็บที่มันสมบูรณ์ที่สุดน่ะนะพี่น้อง ดอกที่บ่สมบูรณ์ก็บ่เอาจ้ะพี่น้อง จ้ะพี่น้อง คลิปเก็บเห็ดรวมมื้อนี้แม่นิดก็ขอไปก่อนเด้อพี่น้อง เบิ่งแล้วก็ขอให้กดไลค์ กดแชร์ กดซับสไครบ์ กดกระดิ่งติ๊งติ๊งให้แม่นิดนำเด้อพี่น้องจ้ะ จะได้บ่พลาดคลิปหน้าต่อไปเด้อ เบิ่งแล้วก็ขอให้มีความสุขความเจริญ อย่าเจ็บอย่าจนเด้อพี่น้อง ร่ำรวยตลอดปี และโชคดีตลอดไปจ้ะ พบกันใหม่คลิปหน้าจ้า สวัสดีจ้ะ บ๊ายบาย